বিচারি তিন জাত, ওয়াহিদুন ফিল জান্নাতে, এক দাগি বিচারিরে আল্লায় জান্নাতো দাখিল করবা, ওয়া ইসনানে ফিন্নার, দুই দাগিরে আল্লায় জাহান্নামো দাখিল করবা। সাহাবী অকলে কইন, ইয়া রাসূলুল্লাহ, এক দাগি মানুষ জান্নাতো যাইবা, বেহেস্তো যাইবা, এরা কেরা বিচারি? বলে, আফদালুল জিহাদে কালিমাতুল হাক্কে ইনদা সুলতানিন জাবির। পড়ুক্কা সুবহানাল্লাহ। কেউর লাঠির বায় চায় না, শক্তির বায় চায় না, তার গোষ্ঠীর বায় চায় না, ক্ষমতার বায় চায় না। অন্যায় দেখলে, না, তুমার ইটা সঠিক নায় কইয়া আল্লার বন্দায় আঙ্গুল তুলা দি প্রতিবাদ করতো পারে। যদি আমল আল্লার বন্দার কম অইয়া থাকে, হাশরর ময়দানো মাথার আধাত উপরে, ধরউক্কা, আধাত উপরে আরশর ছায়া আইবো, দুজখর আগুইন তনে আল্লায় হারাম করবো, আল্লার মেহমান অইয়া আল্লার জান্নাতো তারারে নিয়া সংবর্ধনা দিয়া আল্লার বেহেস্তো দাখিল করা অইবো। বলে, অউ এক দাগি বিচারি অইলাগি আরশর ছায়ার তলে যাইতা। বলে, দুই দাগি দুজখো কেরা? বলে, একটায় অলা যেমন আখতা বেড়ালাই গেছে, বরুয়া খেত করছইন মনো অয়। তে ছাগল লাগি গেছে গি, ও ভাই, আলি বিরছে ভাই। এবারে অত কষ্ট করি ইয়ে করছইন, দূর করি লি করিচ্ছে, এর পরে অইছে না, হেষে মনে অয় ফেক কতগুনি ফিরছালো দি দিছে। ইগিয়ে বে বে ডাকিয়া ছাগিয়ে উঠিছে দৌড়ি, তাই দেখিয়া কইন, দেখছো নি গো, তুমার ছাগলরে দিলাইছে, আর অগু তলে লাগাইলাছে, ওয়ালা তাজাসসাসু, ওয়ালা তাবাগাদু, ওয়ালা তানাফাসু। খালি গুতানিত। আছে না নি? ওয়ালা তাজাসসাসু, দুষ্টু খাইয়া। অতা করবায় অউ, অউ ছাগলর পিঠিত যেন দিল, ইগু মানুষ নি না হায়মান। উফ, ইগুরে ফাম দের, ওয়ালা তাজাসসাসু। তো হিগু তো আরো রাগ গুটি দুইজনে কুস্তি উস্তি লাগি গেছে। লাগার বাদ হান তো ইটা লাগি যায় না নি, মাঝে মাঝে ইটা ঘটি যায় কি। তে দুইজনে কুস্তি লাগি গেছইন গি। তে বাদে যেমন অনো ইখান খবর পাইছে, লাই লাই সকালে ঘুম তনে উঠি তো নমাজ উমাজ পড়তো, তার নমাজ মারাইবার আর নাই। চকুত ফেসরা উসরা লাগাইল। অমনে ফুসি ফুসি ঘুম তনে উঠিয়া সড়কর হেটনার দোকানো গিয়া, ওটা এক কাপ চা দেও চাই। বইছে খাইতো, অগুর মাত মাততো, হগুর মাত মাততো। আর এইন কইতা চা খাও, হেইন চা খাও, তো পরর মাত মাতি মাতি খাইলিও। ইতে ইগু এক ফুসকুর আর। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। অধিক পাইবার লাগি মানষে এমনে আফাফি জাফজাফি করের। অতক্ষণ পর্যন্ত তার ই লিপসা যাইতো নায়, যত বইল কবরো গেছে না, যদি তার খাসলত বদলে না, তে ইগিয়ে ইতা করবো। অখান ছাড়ার নাম অইলো কু আনফুসাকুম, তুমি বাঁচো। আমার আল্লায় কইন, তুমি বাঁচো। আমার মাঝে যদি ই অভ্যাস থাকে, আমি ইতা করতাম না। আল্লায় কইন, বাঁচছত রে। আর যদি কইয়া দেই আমার বউ ফুয়া ফুড়িরে, অতা করবা চাইও রে, ওয়া আহলিকুম নারা, আমার বউ ফুয়া ফুড়িনও দুজখ তনে বাঁচছইন। পড়ুক্কা সুবহানাল্লাহ। বাপরে, বেটা অগু গেছে, যাওয়ার বাদে আল্লারও কি মেহেরবানি, আল্লারও মেহেরবানি। হি বেটা তো গেছইন, যাওয়ার বাদ অখানো চউখ ফুছি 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 গেছে। সকালে মনে অয় লবণ ফুরাই গেছে। আর গেছইন লবণ আনাত। ও বেটা, কাইল হুনলাম তোরে বুলে ইয়ে করিল্লো, অমুকে বুলে ঠাউয়াই ফেলাইল্লো। খাবায় তো খাবায়, এর মাঝে তুই অতা হালত নি? মাতি না বাবারে, মাতি না, তোর বাপর লগে কত ভাইয়াপি আছে। তুমরারে মানষে জুতা দি ফিটিবা। তুমরারে মানষে ঘরো গি জুতা দি ফিটিবা। চাচা এখন কিলা হকলর সামনে কর, অগু টেম্পারেচার তুলে রইলা। ও সকালে এক কাপ চা খাইতো। এবো আল্লায় আমারে রাখছে ওটা। এই, এবো আল্লায় আমারে রাখছে। আল্লায় কইন, ইগি ইতা করে রে। তোর ইতা বানাইলো কিগে বে? ওয়ালা তামশি ফিল আরদি মারাহা। ই হাড় খান মুই বানাইয়া রাখলাম। মাইগো, হে তা বাইয়া দেখি ছুটাই বানাই দে। হে বুলে আছে। যেমনে উঠি, ইগে তো কইছে বুলে, অতদিন তো আর কইলা অইলো না কুনু গিয়ে। ও বা, চাচা, চাচারে এক কাপ চা দেও। না রে পুতরে, চা সকালে খাইতাম বেটা, গ্যাস্ট্রিকে কিছু ইয়ে করে। কুনু দেখছে আর কিতা আছে। কিতা আছে, অউ যে রাইত অইছিল আগর দিন পরোটা, আছে না নি পরোটা? না কিতা কইন যেন? অগুইন থইছে অনো, ইগুইন এমনে রবারর লাখান অই রইছে। বুঝছইন নি? টানর লগে এমনে দাঁতে ধরি হমনে করলে অইগু ছিড়ের না। বুঝছইন নি? রবার খাইতো। আর ডাইল থাকাইতে দেও, রাইতকুর গন্দা ডাইল আর অতা দিছে, অতা দুই তিনটা, অউ খানি খাইলো। চাও খাইয়া, হুন, আইতে সময় বাড়ি বায় আমি আরাম। হ্যাঁ, বাড়ি বায় আইছে, আইয়াউ লগে লগে অলা বারছিল করিয়া, হুন, আমার কথা হুন, অস্তে কুকড়া করিলাইমু। ওয়ালা তাজাসসাসু, ওয়ালা তাবাগাদু, ওয়ালা তানাফাসু। কিলা চিনে এটা। এখন কু বাট করি, লগো করি লইয়া গিয়া কইছে কিতা জানইন নি, মাইর অইগেছেগি, এক নম্বর সাক্ষী অইয়া পয়লা নিয়া মামলা একটা দিয়া, নারী নির্যাতন অইলো বেটি। চাইছ কুন্তা মাতবে হুনাইছ না মানষরে, উড়ির লতুত আছে নি? আছে। ফিরসালেদি টান মারি দে, ওবায় কতগুনি চুলাইলা, আর আমি কইমু আল্লায় দিলে দেখছি, তো বেটায় ওটা মারছে। গিয়া এমন টাটা ফালাইয়া সাক্ষী দিছে, একবার ইগু 9 মাস ধরি জেল তনে বারইতে পারের না, হাইকোর্ট তনে বেইল আনতে পারের না, টাটা ফালাইতে আছে, ও কুকড়া ফালাত লাগছে। ইতা মানষর অভ্যাস আছে না নাই? ওয়াজ তো ইহুদি খ্রিস্টানর ওয়াজ করিলাম নাই, আমরা মুসলমান আগে সংশোধন অই। কু আনফুসাকুম, আল্লায় কইন, তুমি আগে বাঁচো, কেরারে করা, ইয়া আইয়ুহাল্লাযীনা আমানু, যেরা ঈমান আনছো, তুমরারে আমি আল্লায় করাম, কু আনফুসাকুম, তুমি বাঁচো, ওয়া আহলিকুম নারা, তুমার পরিবাররে দুজখ তনে বাঁচাও। পড়ুক্কা সুবহানাল্লাহ। এখন তো গেছইন হিবায়, যাওয়ার বাদে তো দিছে নাটা লাগাইয়া, বারইতে পারের না। আইতে সময়, "ও বেটা, দেখছত নি?" "জি চাচা, জি, জি। আমি বড় আখটা আটিছি, বাড়িত গেলে দিলেই মনে 1-2 হাজার টেকা থাকাতে দেস না নে।" ও আপনার ফেরার জুইত করিল। এখন দেয় না যদি এক নম্বর সাক্ষী, অতখান করছে, দিলাইল 2000 টেকা। 2000 পাইছে, পাইয়া ফরাসর বিষ আর গুয়াল মাছ একটা লইছে অত। বাড়িত আনিয়া গুয়াল টুকরাইয়া ফরাসর বিষ দি খানিত বইছে, রাইত অইগেছে মনে অয় কতগুনি। আর প্রেশারে মনে অয় মারছে। মারার বাদ খানোগি হুতনো তনে উঠিয়া ধরুক্কা পেশাবো গেছইন খাইয়া অইয়া। আর গিয়া আখতা বইতো আছিল বেটায় মনে অয় পালঙ্গো বইয়া লামাই দি বইয়াও, আর লগে লগে আল্লার মেহরবানি পড়িয়াও, আর লগে লগে স্ট্রোক করি ফালাইছে। তুতো খান গেছে, ইগু কানর গুড়ি বাইতিয়া। আর বলে, "হাত ধরবে, ধরো।" লিখিত অইছে, এখন মাতুত নাই, ফেনা আইছে মুখেদি। ডাক্তরর গেছে লইয়া যাওয়ার বাদে কইন, "বাবারে, ইজাত তুতা জেগাত নেওয়া যাইতো নায়। ইতা ই সিলেট বিলেট অইতো নায়, ভারতে ঢাকা অ্যাপোলো হসপিটাল নেও।" জেগা দুই কিয়ারা আছিল, 2 লাখ টেকা বন্ধক দিয়া ছুটিছইন চাচায় অ্যাম্বুলেন্স দি এমনে উত উতি ঢাকাইয়া। হনগি তুলছইন না, হারিবে হারাইছে লতর লাখান কিতা এগু অত বড়। আচ্ছা, এই গদার লাখান এগু যেন দেইন, ইতা অক্সিজেন। নাকুক ফান্দা উফরে দিয়া তুলিয়া এমনে। জিগাইন, "কিতা রে বাবা?" বাড়িত হকলে জিগারা, "তুমার বাপর কিতা অইছে?" বুলে, "না, নাহারি উকারি উফরে দি উঠি গেছে।" বুলে, "এখন কিতা?" বুলে, "আইজ 2 দিন ধরি তো নাই।" আইজ রাইত 3টা বাজি গেছে। 3টার সময় দেখতে দেখা যায়, "কিতা রে খবর?" বুলে, "খালি দেখি সঙ্গভঙ্গি করি সারাও, উফরেদি চাইন।" বুলে, "এখন কিতা?" বুলে, "ও এখন চউখ মুজিল্লাও।" বুলে, "তে তো গেছইন গি নি?" বুলে, "অয়।" কাইল পরু দীর্ঘদিন মানষরে সাটার লাগাইতা, রাইত 3টার সময় গেছইন গি অ্যাপোলো হসপিটাল ঢাকাত। বুলে, "তে কাইল 3টার সময় জানাজা দিলাও।" অয়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অমুক গাঁওর অমুক চাচা রাইত 3টার সময় অ্যাপোলো হসপিটালো সেফটা লাগি রইছইন। আগামীকাইল 3টার সময় তান জানাজার নামাজ অইবো। তুমি নু এদিন বুকুত বইয়া কইলায়, "তুমি এবো আছো।" হগুরে থইলা টাটা ফালাইয়া। আইজ তুমি গেলায় কুনবা নাই রে। ও চাচা, তুমার মউত অইলো কিলা রে বা? হউ সময়ে ওয়ালা তাজাসসাসু, মানষে খালি মানষর পিছনে, যে মানষে খালি দুষ তুকাইয়া থাকবো, আল্লাহ রাব্বুল আলামিনে ই জাতর ঘন ঘন মুসিবত তার উপরে ফালাই লইবা। ই টাইমে মানষে ইমান লইয়া দুনিয়ার তনে যাইতো নায়। অউ ডরে যে মানষে চুপ থাকবো, মান সামাতা নাজা, অউ মানুষ দুনিয়ার ই মুসিবত তনে আর আখেরাতর মুসিবত তনে আল্লায় রক্ষা করি লইবো।